พี่น้อง ช่วงนี้ลำไยกำลัง fall in love เปิดคลิปออกมา โพสต์หยังออกมา อุ้ย สวีทหวานแหวว พี่น้องเอ๋ย เป็นการเปิดตัวคนรักคนใหม่สดใสกว่าเดิม พี่น้องเอ๋ย อุ้ย สวีทเป็นตาหน่ายเด้อ เขาเจ้าก็บ่ได้ตั้งโต๊ะแถลงข่าวอะไรทำไมดอก แต่ว่าเขาเจ้าก็ปล่อยคลิปนั่นปล่อยคลิปนี่ให้เบิ่ง เป็นคลิปเป็นตาฮัก เป็นตาฮัก พี่น้องเอ๋ย กับคนรักผู้ชายแสนอบอุ่นคนนี้ พี่น้องเอ๋ย เป็นนักฟุตซอล ฟุตซอล ไปเชียร์ฮอดขอบสนามพุ้นน่ะ มื้อนั้นแข่งกับอันทีมราชนาวีอีหยังนี่ล่ะ พี่น้อง ผู้บ่าวลาวนี่เป็นทีมของจังหวัดชลบุรี พี่น้อง ลำไยไปเชียร์ฮอดขอบสนาม บัดนี้ผู้บ่าวก็ย่างขึ้นมากอดนี่ โอ้ย บรรดาเอฟซีแฟนคลับกรี๊ดสนั่นปั่นพื้น ขึ้นมากอดอยู่สแตนเชียร์นั่นแหม น้องลำไยก็ลงไปฮอดสนาม ไปกอดผู้บ่าวอยู่สนามกับปานนั้น บรรดาเอฟซีทั้งหลายเห็นแล้วก็กรี๊ดอิจฉา เป็นภาพที่สุดสวีทหวานแหวว พี่น้องเอ๋ย นอกจากนั้นยังมีคลิปนั่นคลิปนี่ ไปเที่ยวหม่องนั่นหม่องนี่ ไป เป็นภาพที่น่ารักน่ารักของทั้งสองคน แม่นว่าบ่ได้อยู่นำกันก็วิดีโอคอลหากัน ถ่ายคลิปออกมาให้บรรดาเอฟซีได้ชื่นชม พี่น้อง อุ้ย มันผู้ใดกันดีใจนำ เห็นลำไยมีความสุข เอฟซีก็ดีใจนำ เพราะว่าลำเป็นผู้ทำงานหนักเนาะ งานแต่ละมื้อแต่ละเว็นว่าซั่น อย่าสิว่ามีทุกมื้อ ถามว่าหนึ่งมื้อมีกี่งาน แล่นว่าซั่น งานนั่นงานนี่ งานนี่งานนั่น ให้ลาวมีช่วงเวลาแห่งความสุขแด่ หลายคนก็สงสัย เอ๊ะ แล้วผู้บ่าวใหม่คนนี้เป็นใคร เขาเจ้าก็เลยไปส่องสำนักข่าวต่างๆ ไปส่อง อันสำนักข่าวของหนังสือพิมพ์ไทยรัฐ เปิดประวัติ ชื่อว่าช้าง กัปตันช้าง กัปตันช้าง พี่น้องเอ๋ย กัปตันช้าง ชื่อจริงคือกฤษดา วงศ์แก้ว อายุ 38 ปี เป็นกองกลางฟุตซอลชาวไทย และเป็นนักฟุตซอลทีมชาติ เดิมทีกัปตันช้างไม่ใช่นักฟุตบอล แต่เขาเป็นนักปิงปองระดับแชมป์กวาดเหรียญทองมามากมาย แต่พอย้ายโรงเรียน โรงเรียนใหม่ไม่มีปิงปอง ก็เลยไปเล่นฟุตบอลแทน บัดไปคัดทีม เขาเจ้าพันให้ไปคัดฟุตซอล ก็เลยกลายมาเป็นนักฟุตซอลมืออาชีพ พี่น้องเอ๋ย ตอนแรกก็เลี้ยงช่างใจเหมือนกันนะ ว่าจะเลือกเป็นฟุตบอลมืออาชีพกับฟุตซอลอาชีพ สุดท้ายก็มาเป็นฟุตซอลมืออาชีพ ที่สำคัญเขาก้าวสู่ตำแหน่งกัปตันทีมตั้งแต่อายุ 24 ปี ไม่ใช่ทีมธรรมดานะ เป็นกัปตันทีมชาติ ช้าง กฤษดา วงศ์แก้วเนี่ย อายุ 24 ปี พี่น้องเอ๋ย กัปตันช้างถือเป็นสัญลักษณ์ของสโมสรบลูเวฟชลบุรี และเป็นทีมชาติไทย ด้วยทักษะการครองบอลที่เหนียวแน่น ความเป็นผู้นำ และลูกยิงที่เด็ดขาด สำหรับผลงานที่โดดเด่นของกัปตันช้างคือมีส่วนช่วยให้ทีมชาติเข้าสู่รอบ 2 ในการแข่งขันฟุตซอลชิงแชมป์ระดับโลกปี 2012 เป็นครั้งแรกของประวัติศาสตร์ ก่อนจะประกาศอำลาทีมชาติไทยอย่างเป็นทางการในปี 2024 หลังจากจบฟุตซอลโลกที่ประเทศอุซเบกิสถาน ล่าสุดกัปตันช้างทำคนฮือฮาอย่างมากเมื่อลงคลิปสตอรี่กับนักร้องสาวลำไย ไหทองคำ ในมุมแนบชิดใส่เพลง ตั้งใจจะโสด โอ้ย หลายคลิป อย่าว่าคลิปนี้คลิปเดียว หลายคลิปพี่น้องเอ๋ย บัดนี้ในกูเกิลค่ะ เสิร์ชลงไปว่ากัปตันช้างนี่ เขาสิบอกว่ากัปตันช้างชื่อจริงคือ ร้อยตำรวจเอกกฤษดา วงศ์แก้วเด้ บ่แม่นธรรมดา เป็นร้อยตำรวจเอกกฤษดา คงแก้ว เป็นอดีตกัปตันทีมฟุตซอลทีมชาติไทย และสโมสรบลูเวฟชลบุรีระดับตำนาน บัดนี้นี่ ก็เว้าว่าเว้ามาคือกัน เป็นสัญลักษณ์และกำลังหลักของสโมสรบลูเวฟชลบุรี พาทีมคว้าแชมป์ฟุตซอลลีกมากกว่า 10 สมัย และแชมป์สโมสรเอเชียอีก 2 สมัย ระดับชาตินี่เป็นทีมชาติยาวนานถึง 16 ปี คว้าแชมป์อาเซียน เหรียญทองซีเกมส์ และผ่านไปถึงทีมอันชิงแชมป์ระดับโลก คือฟีฟ่าฟุตซอลเวิลด์คัพถึง 4 สมัย นำพาไปถึงระดับโลกถึง 4 สมัย ก่อนจะประกาศอำลาในปี 2024 เส้นทางตำรวจปัจจุบันรับราชการตำรวจในยศร้อยตำรวจเอก หลังผ่านการอบรมฟุตซอล อบรมฟุตซอลภาษา อบรมหลักสูตร กอศ รุ่นที่ 46 พี่น้องเอ๋ย นอกจากนั้นแล้วก็มีธุรกิจส่วนตัวเด้ ข้อยเห็นป้ายเป็นป้ายหลายป้าย พี่น้อง เกี่ยวกับธุรกิจของลาว เฮ็ดลูกชิ้นปั้นสดพร้อม แล้วก็เป็นฟู้ดอาหารต่างๆ พร้อม อุ้ย หลายธุรกิจเด้อ บ่แม่นธรรมดาเด้อ อันกัปตันช้างนี่พี่น้องเอ๋ย ผู้บ่าวหวานใจคนใหม่ของลำไย ไหทองคำ พี่น้อง สวีทหวานแหววกันยังว่า มีแต่คนชื่นชมดีใจ เห็นเขาเจ้ากรี๊ดบัดยามกอดกัน โอ้ย เอฟซีกรี๊ดถืกใจเป็นตาหน่าย ก็ขอให้มีความสุขหลายๆ เด้อ เอฟซีทั้งหลายก็เห็นดีเห็นงาม ลำไยมีความสุข เอฟซีก็มีความสุขนำ เพราะลาวเมื่อยกับการกับงานมาหลาย ให้มีเวลาความสุขในอีหล่าเอ้ย หาเงินมาพอยังพอแฮงแล้วล่ะ เสียงคือคนเก่าสู่ฟัง สวัสดีครับ สวัสดีครับ